ครับผม สวัสดีครับพ่อแม่พี่น้องนะครับ เอฟซีช่องลูกข้าวเหนียวชาวอีสานทุกท่านนะครับพี่น้อง สำหรับคลิปนี้ผมเองบ่าวว่าที่กะพาพี่พาน้องมาอยู่ทางอำเภอ จตุ จตุนะครับผม จังหวัดร้อยเอ็ดนะครับ มื้อนี้มาเปิดราคาหน้าคอกหน้าฟาร์มครับพี่น้อง สำหรับผู้อยากได้งัวไปเลี้ยงเด้อครับพี่น้อง มื้อนี้มีงัวท้องสามแม่ครับพี่น้องนะครับ สามแม่แล้วก็มีแม่ลูกโคมใหญ่ๆครับ งามๆนะครับ มื้อนี้หนึ่งโคมนะครับ เดี๋ยวก่อนไปเบิ่งราคางัวไปทำความรู้จักกับเจ้าของเพิ่นนะครับ มื้อนี้ก็ผมเองบ่าวว่าที่ก็มีเมล็ดพันธุ์หญ้านะครับ มาฝากคือเก่าครับพี่น้องนะครับ กับเจ้าของฟาร์มเพิ่นนะครับ มื้อนี้ก็พันธุ์หญ้าจากไร่วิทยาครับพี่น้องนะครับ ผู้ใดอยากได้พันธุ์หญ้าครับผม คิดถึงเมล็ดพันธุ์หญ้า คิดถึงไร่วิทยานะครับผม เมล็ดพันธุ์หญ้าดีจากไร่วิทยานะครับ มื้อนี้ได้หญ้าลูซี่มาฝากเพิ่นนะครับ ผู้ใดสนใจก็เบอร์โทร 087 240 8895 ด้วยครับพี่น้อง 087 240 8895 หรือที่ไลน์ไอดี วิทยา_KGP นะครับ หรือเว็บไซต์ ไร่วิทยา.com แหละครับพี่น้อง มื้อนี้มาฝากคุณพ่อเพิ่นเอาไว้ถ้าปลูกให้งัวนะครับพ่อ ครับ นะครับผม ครับ เอา มื้อนี้มีจักโตครับพ่อ เอาเว้าสู่พี่ฟังจักหน่อยนะ มื้อนี้มีงัว สวัสดีครับ ผมครูบุญร่วม พุทธลา ครับผม บ้านดูน้อย อำเภอ บ้านดูน้อย จตุ นะครับผม อำเภอจตุ จังหวัดร้อยเอ็ดครับ จังหวัดร้อยเอ็ดเนาะพ่อเนาะ ครับ นะครับ มื้อนี้มีจักโตพ่อมื้อนี้ มื้อนี้มีห้าโตครับ มีห้า กับโคมหนึ่ง โต ห้าโต ก็เป็นแม่ท้องสามโตเนาะ ครับ แม่ท้องสามโต แล้วก็แม่ลูกโคมหนึ่ง ครับ นะครับ โคมใหญ่ๆครับพี่น้อง อู้ ผู้ใดมักเบิ่งที่เด็ดเอาไว้ท้ายคลิปครับพี่น้องนะครับ โคมใหญ่ๆ แม่ลูก แม่ 160 พุ้นล่ะพี่น้อง 162 ครับ 162 เอาก่อนสิเริ่มนะครับ ฝากพี่ฝากน้องไว้ซะก่อน เบอร์โทร คันอยากโทรมาหาเบอร์ใดก็ครับพ่อ 081 081 055 055 1438 เอาสำหรับผู้อยากได้แม่ท้องแก่นะครับพ่อเนาะ ครับ นะครับ ทางเชิญทางพี่ครับพ่อนะครับผม อันนี้สำหรับผู้อยากได้แม่ท้องแก่ ได้ท้องจักเดือนแล้วพ่อ มันสิคลอดวันที่ 17 มกราเนี่ยคุณหมอ 17 มกรา หัวหน้า อีก 2-3 มื้อนี่บ่พ่อ ครับครับครับ เอานะครับ 17 มกราเด้อพี่น้อง ผสม 8 เมษา 64 กำหนดคลอด 17 มกรา 65 สิคลอดแล้วล่ะพี่น้องนะครับ คันพี่น้องมาจับมาจองไว้ให้เพิ่นคลอดอยู่นี่ก็ได้ หรือสิเอาไปคลอดอยู่พุ้น คันบ่ไกลอีหลีเนาะพ่อเนาะ ครับ คันบ่ไกลอีหลีนะครับผม ท้องที่ใดล่ะพ่อ อยู่ในท้อง ท้องที่สาม อ๋อ สามในท้องบ่พ่อ ครับ นะครับ สามในท้อง สูงหลายปานใดครับแม่นี่ อันนี้ 148 แปะ 50 แล้วครับ 148 แปะ 150 แล้วพี่น้องนะครับผม ครับ 148 สิคลอดแล้วเด้อพี่น้องนะครับผม มักหม่องใดมั่งครับแม่นี่ อันมันเลี้ยงลูกดีแต่มัน เลี้ยงลูกดีเนาะ ตัวแม่ ให้ลูกแต่ลูกตัวแม่ ครับ นะครับผม อยู่คอกนี่สำหรับผู้อยากได้นะครับ แม่ท้องใกล้สิคลอดแล้วเด้อครับพี่น้อง CY096 เด้อครับพี่น้องนะครับ ของโชคเนรมิตฟาร์ม จะคลอดอาทิตย์หน้านี่ล่ะพี่น้องนะครับผม บวกลบ 20 มื้อเด้อพี่น้อง งัวคลอดนะครับ เพิ่นเขียนไว้ 17 มกรานะครับ ก็มีโอกาสที่คลอดก่อนหรือคลอดหลังนะครับ บวกลบ 20 มื้อก็เป็นไปได้ แต่ว่าตัวนี้เบิ่งนะครับ ลงมาแล้วครับพี่น้องนะครับ นมสี่เต้า นมสี่หัว บ่มีตำหนิหม่องใดเนาะ บ่ครับ แม่นี่หลายปานใดพ่อ เปิดไว้ เปิดไว้ 13 ครับ 130,000 ครับ นะครับ 130,000 มาเอา ครับ ไปลุ้นเอานะครับ ผู้แม่นะครับผม มาลุ้นเอานะครับ จะคลอดแล้วเด้อครับพี่น้อง แม่ที่แรกไปแล้วนะครับ 130,000 ครับ เบิ่งตัวที่สองครับบัดนี้ ครับ ตัวที่สองนี่เป็นแม่สาวท้องแรกนี่เนาะ สาวท้องที่สองเนี่ย ท้องที่สองบ่พ่อ ตัวลูกมันขายไปได้ 90,000 แต่ลูกนี่คือให้ลูกในราคา 90,000 เนาะ ครับ แต่ลูกมัน ตัวแม่เนาะ ตัวแม่ ตัวก่อนเป็นลูกตัวแม่ ครับ ลูกพ่อใดครับ เที่ยวก่อนผสมพ่อใด CY คือกันครับ ผสม CY096 เนาะ ครับ ตัวก่อน ผสม CY096 ครับ เอาพ่อเพิ่นเก่าจักหน่อย เชื่องดีทุกตัวเนาะ เชื่อง พ่อ เชื่องดีครับ เชื่องดี เชื่องดี สูงหลายปานใดครับพ่อ แม่นี่ อันนี้ 152 ครับ 152 เด้อครับพี่น้อง ครับ นะครับ 152 ครับ ผสมพ่อใดครับพ่อ บาดที่นี่ ผสมอันอีหยังอะ คุณหมอเพิ่นว่า ผมก็บ่ฮู้ปานใดเด้ CY096 ครับพี่น้องนะครับ ผสม CY096 เซ็กซิ่งนะครับผม 75% แยกเพศ ครับ นะครับ ผสมวันที่ 23 กรกฎาคม 64 นะครับ 6 เดือนกว่าแล้วเนาะพ่อเนาะ เออ เพิ่นเอานำผม 6 เดือนกว่าๆแล้ว ตัวนี้ก็ประกันท้องได้เนาะพ่อเนาะ ครับ ประกันท้อง เอาครับ หมอ หลายปานใดพ่อ เปิดไว้ หมอตรวจแล้วเด้ ตรวจแล้วเนาะ ตรวจแล้ว ตรวจเรียบร้อยนะครับ ตัวนี้ประกันท้องเด้อครับพี่น้องนะครับ หางยาวจนสิฮอดพื้นพี่น้อง หนาลึกลำยาวปานรถไฟพี่น้อง ครับ นะครับ เปิดหลายปานใดล่ะครับพ่อบาดนี้ อัน 14 ครับ 140,000 ครับ นะครับ 140,000 ประกันท้อง ครับ นะครับ ยังสดดีอยู่ครับพี่น้อง แม่นี่ ครับ 6 เดือนกว่าแล้วครับ ในท้อง CY 096 ครับพี่น้อง ครับ ถือว่าเป็นพ่อที่เด็ดนะครับ ของวงการ ครับ บ้านเฮาเลย ให้ลูกเก่งทุกตัว สูง ลูกตัวก่อนขายไปเท่าไหร่ก็พ่อ 90,000 ครับ 90,000 ครับพี่น้อง ตัวแม่เด้ เอาให้ลูกในราคา 90,000 ล่ะพี่น้องนะครับ ถือว่าเด็ดอีหลีนะครับ แม่นี่ ครับ ให้ลูกราคาดีนะครับ ครับ ถือว่าผลงานก็การันตีนะครับ ครับ สะดือกระชับดี ครับ บ่มีตำหนิหม่องไหนเนาะพ่อเนาะแม่ นี่ บ่ บ่ นมสี่เต้าครับ นมสี่หัวปกตินะครับผม สนใจก็มาเยี่ยมชมเบิ่งได้นะครับ เดี๋ยวเบิ่งตัวต่อไปครับพ่อ นะครับ เดี๋ยวเบิ่งตัวต่อไป ครับ ครับ นะครับ ตัวนี้เป็น มันอยากแคะแหน่จักหน่อย งัวแม่สาวเนาะตัวนี้เนาะ ครับ ตัวนี้เป็นงัวแม่สาวเด้อครับพี่น้องนะครับ แม่สาว ครับ เพิ่งผสมได้จักมื้อแล้วพ่อ อันพ่อใหญ่เอาไปคมหว่างเดือนมีนาหว่างหั่น ตัวนี้ประมาณจักเดือนในท้อง อยู่ประมาณ 7 เดือนครับ 7 เดือนนะครับผม 7 เดือนก็สิประมาณมิถุนา ครับ ประมาณมิถุนา เพิ่นเป็นลูกพ่อใดครับ CY 096 ครับ เป็นลูกสาว CY 096 ผสมโคมโตกับพ่ออเมริกันบราห์มันเนาะ ครับ สูงเท่าไหร่ครับพ่อแม่นี่ อันนี้ 138 ครับ 138 นะครับผม ท้อง 7 เดือนกว่าแล้วเนาะพ่อเนาะ ครับ ครับ 7 เดือนกว่าแล้ว นี่แหละครับพี่น้องนะครับ 120,000 นะพ่อเนาะ ครับ 120,000 สามโตพี่น้อง งัวท้องไปแล้วนะครับ เดี๋ยวมาเบิ่งคู่ใหญ่ครับพี่น้อง บาดที่นี่นะครับ มาเบิ่งคู่ใหญ่แม่ลูกนะครับผม คู่ใหญ่แม่ลูก พ่อจูงออกมาเลยพ่อ มา ใบมาเลยมาผมมา เดี๋ยวให้พ่อเพิ่นจูงออกมาให้เบิ่งนะพี่น้องนะครับผม เป็นแม่ลูกหนาลึกเลยนะครับ คู่นี้ แม่สูงเท่าไหร่ก็พ่อ 162 ครับ 162 นะครับ ลูกสาวเป็นลูก CY 096 เลยครับพี่น้องนะครับ ลูกสาวเพิ่นแม่นี่แหละครับ บ่ได้เฮ็ดเขานะครับ ลูกประมาณจักเดือนแล้วพ่อ ว่ามัน 12 เดือนแหละ ปีหนึ่งไหม นะครับ มันจังขึ้นไหม ลูกประมาณปีกว่าๆ เนาะ ปีต้นเนาะ ครับ 12 13 เดือน ครับ อันนี้แม่เพิ่นเด้อครับพี่น้อง เชื่องดีครับ ให้ลูกมาจักตัวแล้วแม่นี่ นี่แหละลูกตัวแรกอะ ลูกแรกเนาะ สอง ตัว ในท้องเนาะพ่อเนาะ KF 68 KF 68 ครับพี่น้อง ผสม KF 68 ไปแล้วนะครับพี่น้อง แม่เพิ่นนะครับ ผสม KF 68 กาเล็ต KF 68 ผสมวันที่ เดี๋ยวนะครับ ผมเบิ่งวันที่ก่อน 22 ธันวา 64 ครับพี่น้อง กาเล็ต KF 68 ครับ ตัวนี้ก็ผ่านได้รอบแล้วครับพี่น้องนะครับ ผ่านรอบเรียบร้อยนะครับ เชื่องดี สนใจนะครับ คู่แม่ลูก หลายไปแล้วครับ บัดที่นี่คู่แม่ลูกเปิดไว้ เปิดไว้ 19.5 ครับ 195,000 ครับ นะครับ แม่ลูกเด้อครับพี่น้อง อันนี้ลูกสาวเพิ่นนะครับ คันราคาแยกตีงได้พ่อ บ่อยากแยกเด้ บ่อยากแยกเนาะ บ่อยากแยกเนาะ เออ อยากขายไปนำกันโลด เอาใกล้กันก็ได้พ่อ แม่กับลูกนะครับ หยอหยอหยอ เอาคู่แม่ลูกคู่นี้นะครับ 190,000 กับอีก 5,000 ครับพี่น้อง บ่อยากแยก อยากได้นำคุณพ่อเพิ่นไปเลี้ยง อยากขายไปนำกันเลย มันฮ้องหากัน อยากให้ไปยกคู่นะพ่อเนาะ ครับ มัน อยาก มันจังบ่ฮ้อง นะครับ มักโบดจัดๆ นั่งยักใหญ่จังซี่แหละพี่น้อง KF 68 นะครับ ลูกกับลูก CY 096 ใบหลอดมีครบนะครับผม สนใจมาเบิ่งตัวจริงได้ บ้านใดก็พ่อ บ้านหมู่ 7 บ้านดูน้อย บ้านดูน้อย อำเภอจตุ ตำบล จังหวัด ร้อยเอ็ด ตำบลดูน้อย บ้านดูน้อย ตำบลดูน้อย อำเภอจตุ จังหวัดร้อยเอ็ดเด้อครับพี่น้องนะครับ ติดต่อเบอร์โทรไหนก็คุณพ่อ 081 081 055 055 1438 1438 นะครับผม คู่บุญร่วม คู่บุญร่วมเด้อพี่น้อง เขามาเยี่ยมชมเพิ่นได้ มักแม่ท้องสาวนะครับ หรือท้องที่สองแม่นั่นนะครับ หรือว่าท้องใกล้คลอดแม่พุ่นก็ได้ครับพี่น้องนะครับ หรืองบหลายแน่ก็ยับมาเล่นคู่ใหญ่จังซี่แหละพี่น้องนะครับผม แม่ก็ใส่งัวนอก KF 68 นะครับ ลูกสาว CY 096 มาเยี่ยมนำคุณพ่อเพิ่นไปนะครับ สำหรับคลิปนี้ก็เปิดราคาหน้าคอกเอาไว้ส่ำนี้นะครับพี่น้อง ฝากกดไลค์กดแชร์เป็นกำลังใจให้บ่าวว่าที่อีกหน่อยเด้อครับพี่น้องนะครับ สำหรับคลิปนี้ก็ขอบคุณคุณพ่อหลายๆ นะครับผม มีโอกาสมาเยี่ยมมาชมรอบหน้านะครับ ผ่านไปผ่านมาเดี๋ยวพาพี่พาน้องมาเบิ่งงัวงามจังซี่นำคุณพ่อเพิ่นอีกนะครับผม สำหรับคลิปนี้ก็ฝากไว้ส่ำนี้ก่อนนะครับผม สวัสดีครับ สวัสดีครับ